如今他一个有名境外光，可惜我读书空有万卷多，行路脚步百里长啊。今日难得出门来，倒却是情急似火被人抢啊。三妹，今日里端阳佳节不庙会，新春你当先行孝。就不怕一月的庙不在上，二月你三妹写一个字呀。呀呀呀呀！菩萨山林百里高，只怕他管天管地管男管女，万千琐事他管不了。我既不愿与他结，愿人强似用桃药，我也不愿要二姐为表兄，终朝苦担相思条。我要觅一个知音人儿，肝胆照。不求爹，不求娘，也不把菩萨去讨饶。我呀，三小姐怎么样？高高兴兴，欢欢喜喜，实实在在，干干脆脆。啊，四季红尘把郎情照。三小姐，我们走。好，那你们先去烧香，小燕，我们去看庙会。哎，小燕，二姐。哎，真是个疯丫头，我竟把她宠坏了。是啊。妹妹，妹妹，妹妹。大家快看吧！老夫有顶新贵装，男女老少快看吧！只因总兵贵姓郎，从今不许当豺狼。老虎见狼鸟逃行，百姓见狼要烧香。正则见那五郎水，为这么应说郎王，说郎王。总兵大人到！当家王法已张榜，杀一儆百，垂官康。寿年不知进庙堂，保佑我年年一寿，百岁安康。南无佛，南无阿弥陀佛。 科举杀税都是牛毛，现在还要收什么纳税？这是什么王法嘛？ 这叫我们怎么活下去？真是岂有此理！鸡狼邦，选民分。热血满腔。恨狼人立司法，气血满肠。洪雅琴武海豪情一身担，奴隶谢文把不平当。各位父老乡亲，郎亨行私立王法，贴出官榜，我们何不打他一个擂台，也贴他一个民榜，以民榜对付他官榜。 苏东之狼比那狼，狼狼缘何结同党？总兵十步开狼，旌旗比自身是恶狼。 不知是何天才，造我此境，三尺金玉身担，犹堪惊动。快把民榜张贴起来。冬儿，她是？ 她是袁府三小姐袁玉梅。 袁玉梅。 好一个聪明呀，你洪相公，打死官把那狼窝通，官把那狼窝通，只用上前对恶人，百姓齐声赞英雄，百姓齐声赞英雄。 啊，小姐，小姐，哎，三小姐，方才那个又瘦又盲又勇又美的，她是谁啊？ 哎呀，小姐你忘了，这明王殿前流传的两句话吗？ 三朵鲜花桃李美，两道才子红与颜。哦，莫非写诗贴民榜的，就是那个兄弟才子洪雅琴？ 正是她。小姐，搭文房四宝。 哎呀，小姐，怎么你的诗兴又来了？ 小姐我要贺她一声。 自从那总兵封后至黄州，不是一时上把酒，今日郎夫立四方，更吓得鸣冤飞腾冲头营。仇则仇，认恩怨从此无恩怨。叹则叹，七品官府里把权贵斗。适才总兵来相邀，不知是出什么缘由。门上哪位在？ 哦，来哉，来哉。我道啥人，颜面发了，须遭罪了嘛。 哦，原来是大总管，下官失敬了。 免礼，免礼。 哦，大总管，烦劳通禀一声。 认恩怨，七品正道袁四海。哦，袁大老爷，哦， 袁，不敢。 我家大人不在，请回。 大总管，下官无事，怎敢打扰？我乃是总兵大人请来的。 说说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 ，搿家总兵大人请侬来个？ 是啊。 我说认恩怨老远了，你到我老表，他在这认恩的个。我啥辰光看到我家大人请过你来啊？我老家头门口个风啊，要比你县衙门好好叫这个10倍了。当心书房里的石头。 大总管。 哦，哦。哎，搿家总兵大人回来哉。哎，靠，你，靠，你，靠，你。 明报官榜唱对台，我老郎上了一鼻子灰。阴雨天歇乱玉林，我寻访辞退满衣归。啊，郎表。 哎，在。 那个姓袁的知县来过没有啊？ 哦，来过来，来过来，小小头个芝麻绿豆官。啊，大人，伊讲是侬请来个。 是老夫请他来的。 不错，不错。哦，哦，大人啊，好眼力，好眼力，是好眼力啊。哎，不过大人啊，听说袁玉林已经许配于表兄叶文明了。 叶文明？ 啊，大人啊，你没听说这认恩的家曾说着这么两句话啊？山东杏花桃李梅，两大才子洪与叶。那洪就是刚才贴明榜的洪一琴，那叶就是玉林许配的叶文明啊。 哼，区区书生何足挂齿，给我统统 撤掉，统统撤掉，统统撤掉。啊，老叔兄，这件事就交给你去办了。 大人放心，我立刻去办。 啊，大人，眼下最重要的还是寻找袁家大姑爷赵永华。那赵永华乃是我们手下一个小小的臣学嘞。这件事是保证大人马到成功。 若将此事办好，老夫连升你三级。 哦，多谢大人。有请赵永华。 来了。海王庙毛线桥把玉林呀抱，为袁家可算立下大功劳。忽听总兵把我叫，这祸福吉凶上难料。啊，公儿大总管安好。 恭喜赵大人，贺喜赵大人。 大总管休要说笑，少用话虚说，何来哟？ 我家总兵大人看中了你家二小姐，命你为媒。这不是你高升的机会来了吗？ 哎呀，大总管，你住口，住口，是再住口。小总兵年纪69，若比她年轻只还柔，何况她早已许人家，这悔婚再嫁，我难出口，是难出口。啊，万望大总管高抬贵手，从中应酬，小弟请你喝酒啊。 慢，我说你慢走，慢走，且慢走。那个，我刚刚开口，啊，侬就要勿接了啊？小臂膊那个根大腿，哟。我说赵大人，你不想一个恶心大盗贼，啊，也该为严家满门后路了，后路了。这个，不要这个那个了，你不听说上山观天色，落海观风势，我看你呀，还是领领总兵这回情吧。啊，来呀，笔墨伺候。啊，赵大人，写个庚帖吧。 哎呀，这如何使得，如何使得。 好好好，我代你写。上写总兵老侯印，现年69岁，2月初2辰时所生，属猪。壬寅月七品正道，袁四海次女袁月丽，年方……哦，赵大人，报报你家二小姐的年庚八字吧。 哎呀，这个做媒我如何做得，何况我也实在报不出来呀。 哦，我来报，我来报。那么许仙年方18岁，6月初9寅时所生，属兔猡。两家冤结，秦晋之好，立此庚帖，永无反悔，做媒啊，赵大人，签个字吧。 这…… 赵玉华。哦，好了，好了，好了，好生伺候，大媒人后庭迎接。 哦，不不不不不，不不不。 有请袁大人。哎呦，袁大人，袁大人，我老表了，真是有眼不识泰山，让你在外头久等了，多多恕罪，多多恕罪。我家总兵大人请袁大人后厅饮酒。 请我？ 请。 哦，请，请。 老夫人，媳妇来了，媳妇来了。啊哼！小丫头，何事惊慌？ 相爷，那。哎呀，相爷，相爷，你听我说，听我说。启禀老夫人，洪玉林才子送庚帖来了。听说是洪雅琴把庚帖送到，倒叫我知县夫人难见分晓。是谁的年庚帖？哎呦，我的妈呐！结果是看一看，岂不明了？学生洪学勤，祖居黄州，年方21岁，正月19子时出生。耶，近日来贫妇月老牵红线，洪学勤自送年庚好吉祥。呀，这下面还有四句小诗呢。丈夫梅花诗，愿我鸾凤鸣，倾心似我心，不负见钟情。哎呀，可这诗中之意，我家玉梅好像同他会过面了吗？小丫头，过来，告诉夫人，今天你们到海王庙去，你家三小姐遇到了些什么？ 夫人。 哦，哦，哦，哦。哎呀，这真是奇人奇事啊！洪学勤穷时好酒礼不差，他亲送红帖做媒妁，这真是好庚好辰结好果，好呀好庙开好花，万人夸奖的桃李梅，原是我夫人心上三朵花。 三朵花，腊梅庚辰桃李花。他是贤良才传佳话， 这真是啊，才子才女天作合，你三小姐也上为 胜过你妈，胜过你妈。 那么我说小姨小姨啊， 夫人。 那么老夫人接你家二小姐，接你那个二姑爷，你们看怎么样啊？ 好，好，好，严相公啊，甚有人才，甚有文才，将来一定能蟾宫折桂。 那么老夫人的眼光也是不错的呀。 老夫人的眼光啊，叫上下不用转子，真好。 哎呦，天色不早，老爷就要回来。我说小姨小姨啊，是。那么老夫人到里面去准备准备啊。 是。 三杯酒，得起我轻身女。一身小巧事来当头。我玉里应聘，郎若他强逼婚来求，我难从两字讲出口，郎若他一声怒吼把刀抽，全家安危几人受，可叹我忧上难头。有本难走，见了女儿，我怎交代？见了夫人，我怎开口？更替，千金送那 啊，岳父大人，这彩礼在此，小婿即刻去办呐。 慢！你做大媒，理该做到头，还不与我快快进去。 我说老爷啊，你在外面同谁讲话呀？ 哦，夫人，我正与贤婿讲话呢。 哎，岳母，是我，是我啊。 做什么嬉皮笑脸的？来来来来，进去进去，老爷，请。 夫人，请。 老爷，请坐。 哦，夫人坐。 恭喜老爷，贺喜老爷。 夫人，喜从何来呀？ 我家玉梅攀了好人家了，哦。那才子洪雅就把庚帖都派人送来了。 哦，哦。哎呀，他拿到这庚帖，欢天喜地，我拿到这庚帖。 老爷啊，你不同意啊？ 哎，同意，哎，同意。 哎哟，我还当你不同意嘞。 哎呀，不好，想那洪严两大才子都与我家攀了亲，可都与郎家结了怨了。 我说老爷啊，哎。看你心神不定，莫非衙门里出了什么大案子呢？ 哎，非也，非也。今日总兵大人请我过府饮酒啊。 这倒奇怪了，他乃是堂堂总兵，你是小小县令，他怎么会请你喝酒？ 哎，是啊，是啊，可是他，是你， 哎呀，岳父， 是你，是你， 你讲嘛呀，你讲嘛。 核桃拿来吃，西瓜拿来吃，伤伤气气，到底出了什么事啊？ 启禀老爷夫人，二姑爷投亲来了。 真的来了？哎呀，好极了，好极了，快快有请，快快有请。我说湘云，湘云啊，你家二姑爷来了，快快备茶。 拜见义父义母。 哦，罢了，罢了。 见过大舅父。不用客气，不用客气。义母，今日正逢端阳佳节，母亲命我送上粽子土菜，拜望义父义母笑纳。 多清香啊！好。家乡的粽子我是最爱吃的。文明啊，坐，坐啊，老爷坐。 夫人坐。 哎呀，文明啊，刚才我还在同小英、小燕提起你嘞，快说说，娘好吗？ 好啊。 哦，好哦，爹好吗？好。哦，好个，好个，那么祖父祖母一定都好啦。 都好，都好。 哦，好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 。老爷。 哎，夫人。 既然文明已经来了，我看他同玉丽的婚事就不要等到8月中秋，早一点替他们办喜事了吧。 这，多谢义母美意。只是金秋大比之年，外甥想明日就动身，进京赶考。 哎，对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 ，夫人。这进京赴试可耽误不得啊。 这倒是的。 是啊，是啊，岳母，这赶考可是件大事，你千万不能阻拦呐。 我怎么会拦他呢？文明啊， 义母。 这进京赶考乃是一件好事，等你高中回来再成亲，乃是喜上加喜。不过文明啊，这进考场可不是一件容易的事哦。哎，义母今天倒要考你一考。 考？义母。10年勤读见京城，三更书声五更灯，此生愿临凤凰池，金秋听罢他之声，到那时啊，策划荣归马蹄轻，丹桂红枫映心神。姨母看好不 好？哈哈哈，有志气个，有志气个。哦，对对对对对对对，凤鸣啊，还是你姨父想的周到，今天你一路上辛苦了，姨母今天就免考了啊。我的小英小英啊，快到你家二姑爷里面接风。凤鸣啊，等一歇姨母再来看你啊。 多谢姨母，多谢姨母。 哦，罢了罢了。 哦，哦，大姐夫。岳父， 哎，你讲么是你呀？ 是你说得了吧？你才是你 讲呀。到底出了什么事？到底出了什么事啊？ 夫人，哎呦！ 好，你不说，你不说我进去办二女婿去了啊？ 啊，夫人，夫人啊，总兵设宴不几天，玉宇玉林抢配婚，讲到逼我无了。 我说老爷啊，老爷啊，我的好老爷！ 好贤婿，从中做了个大媒人。 哦，原来是你牵的线。 是啊。哎呀，岳母大人，你可不要冤枉小婿，冤枉小婿了。并非是小婿有意做大媒，只因为身落严禁无路退。那郎家左手能翻千江水，我们是宿命难逃一穷鬼。都怪小侄自幼小，岳母啊，这阖家性命系安危。 哎呀呀呀呀呀！听你这么一说，你这个媒做得对， 做得对，不对不对，做得好，做得好，不好，不好。 岳母娘应该好好地谢谢你呢。 哎呀，岳母大人，依小婿看来，这郎家势大难容人，你可要体谅小婿一片心，哎呀，一片心。 对对对对对。 啊，来呀，快把彩礼呈上。岳母，你还是先收下吧。岳母， 我说大女婿呀，岳母娘看了这样一份丰厚体面的彩礼，我更应该好好的犒赏犒赏你了。 犒赏我？ 你等一等啊！我早就跟你讲了，哎呀，岳母大人，哎呀，岳母大人，我说曹银华，你兜兜缩缩脚步跟，摇摇摆摆站不稳，巧弄神王翻石跟，欺瞒啊伤良心，明知你二媒配分明，你做什么媒来骂什么亲？ 夫人， 还有你这位袁大人，你也是一根秸秆少半根，亏你手中掌大答应，怎能够是非黑白不分清？ 夫人，我 告诉你，玉莲的婚事我娘做主。 好，好。 你不敢定，我来定。你快把庚帖彩礼统统给我退回去，退回去。 哎呀，夫人，夫人，这怎么可以？夫人，夫人，哎呀，夫人，夫人！ 你们还不快快替我滚！原来是二姐她悄悄扮新娘。 原来是月牙儿偷偷把我装。月儿啊，休想我玉莲情太痴，可知这千丝万缕计中藏。 啊哈！玉莲妹开门来。 门外敲门是谁？ 是愚兄颜文敏来了。 表兄，哎呀，你呀，啊，表兄，你一路可好？ 好。哎呀，二妹，开门呐！ 哎呀，表兄，你我如今都长大了，这开门相见，恐有不便。 哎，你我自幼青梅竹马，如今既定百年之好，开门相见又有何不可？不妨愚兄明日就要进京赶考，难道二妹连句叮咛的话都人再不登门。 哎呀，哎呀，表兄你不要哭哎。哎呀。表兄。哎呀，表兄。 表兄在这里呢。 哎呀，怎么会这个样子？哎呦，哎呀，二妹，是我呀。啥子呀？啊，二妹，你表兄来了。 哎呀，人家早就知道了。大姐，方才他一个人还在这里。 你胡说些什么？ 哦，我胡说。大姐，你来看，这是什么？ 嫁衣。 这又是什么？方才是谁把门关上，手戴铜镜是假装，是谁人佳期等不到秋风霜，偷偷摸摸欲拜堂啊。 哎，二妹， 又是谁等不到花轿到门前，把红盖头做啥粉脸做新娘啊？ 哎呀，大姐，你可把我当作疯丫头，当作疯丫头。二妹，哎呀，二妹， 哎呦，哎呦，哎呦， 二妹，二妹。三小姐，三小姐！哎呀，三小姐，老夫人正在到处找你，找我？哎，三小姐，大事不好了！ 你是惊慌， 重兵逼去候千金，大姑爷做媒人啊！老爷被逼允了亲，夫人也奴退了聘，请三小姐速去拜祭亭，拜祭亭。天！妹妹，妹妹。 我满怀欢喜书房心。下不了当头雨。亲们一腔热望化成冰，怎不叫人心事到一时分。也罢，为贤兄玉里起些身，愿听个白玉山明珠人。二妹她又哭出断肠声，一声声似在玉堂心。二妹呀，幸好命薄不由人，你只能真是天地在心。哎，大姐，说什么生死事，说天命，绑架了人定胜天有孤星。郎家势大能遮天，以卵击石要灭满门。有意闻得君王到，何惧总兵郎分营。他辕门无兄又无弟，女儿难道就不能得见你？怕只怕打虎不成反伤身，总不能眼看二姐被虎狼吞。也罢，大地上没羞人，玉里我生生世世只一定，休为我一人来满门，拼将一死报亲仇。二姐，二姐，二姐，二妹，二姐，二姐，哎呀，这又是何苦呢？见二姐点点鲜血，酩酊汤滴滴，痛在我心上啊，这泼天大祸怎免除？不与我暗自沉吟，细思量啊。那狼贼势大，心坚刁，今夜还定会西上加严赏，愿表兄今夜到险地，应心暗中助他立虎康。求表兄去借助红郎一臂力。哎呀，洪雅琴自身安危一手的帮，强敌当前计之秋。修书一封带进囊，借为祭祀巧计。调兵遣将要做个营收为何巧似连环，将计就计，知己知彼。且君望我的诸葛亮。 我发明哥，我发明哥。 哎，我说你们不要哭了好不好？哭又有什么用呢？ 哎呀，三小姐说得对，还是想个办法才好呢。 哎呀，为姐心乱如麻，还有什么办法呢？办法我倒是有，可你们都要听三人的调遣。 哎呀，三妹，人家心急火燎的，你还有心开玩笑呢？哎呀，三小姐，你办法快说快说。 是啊，这办法有三。三？这一，二姐必须牵着严表兄，速速远离我家。 这是为何？ 哎呀，你想，要是老叔知道表兄在此，他岂肯饶得了他？ 可表兄要知道我在为难之际，他岂肯离我而去？ 这就需要你与表兄在一个花园相会。 哎呀，这头上的伤怎么办呢？ 哎呀，这是啊，表弟要是见了这伤，事情就更难办了。哎呀，这， 哎呀，有了，小姐，三小姐与二小姐模样相仿，只是二小姐眉心多了一颗红痣，要是三小姐也在这里点上一颗红痣，不就是二小姐了吗？ 你是说要我冒名顶替？不，不，不。 哎呀，三妹，事到如今，为姐只能拜托你了。 哎呀，二姐。好，那今晚上这场戏是由我来唱。哦，这孩儿可是万万不可走漏风声。三妹拜托大姐，今晚上一定要把大姐夫看管好。 为姐照办。那三呢？ 那三啊，那是要请我母亲亲自出堂，与那老贼周旋一番。我先去禀告母亲，后会表兄。 三妹。 哎呀，恕不用还，还有何事？ 这块梨花玉佩，请将半块赠与表兄，就说见面有见有礼。 二姐不要哭了，中秋有孩儿能圆，你们的玉佩也一定能圆。这两块玉佩可不能弄错了。 这不能搞错了。 二姐放心，错不了。小燕，速去通知严姑爷花园相会，就说玉礼。